މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް، މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން، ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. އުމުރުން 11 އަހަރުގެ ދީމާގެ ހަށިގަނޑު ތެރެއަށް ވަދެ ހުރެ، އިތުރު އެހެން ފަރާތަކުން ދިޔައީ އެ ކުއްޖާޔަށް ބާރު ފޯރުވަމުން. ގްރޭޑް 4ގަ ކިޔަވަމުން ދަނިކޮށް، ސްކޫލް ތެރޭގަ ހުއްޓާ މެޔަށް އެރި ތަދުގެ ވިހައަށް އެޅި ނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ ވާން އުޅޭ ކަންތައްތަކުގެ ކުޑަވެސް އިހްސާސެއް ދީމާޔަކަށް އަދި އޭނަގެ މަންމަޔަކަށް ވެސް ނުކުރެވޭ. މި ކަންތައްތައް ދިމާވުމުން ކަމެއް ފާހަގަވި. ދީމާ އޭރު ތަކުރާރުކޮށް ދައްކަމުން ދިޔަ ވާހަކައެއް. ރަށުގެ ސްކޫލްގެ މިސްއެއް ދިން ޗޮކްލެޓެއްގެ ވާހަކަ. ދީމާގެ މަންމަޔާ މުޅި އެ އާއިލާ ބިރުވެރި ކަމެއްގެ ތެރޭގަ ދިރިއުޅެމުން ދިޔައިރު، އެ ކަންތައްތައް ތަޖުރިބާ ކުރުމަށް ޖިންނި ވާހަކައިގެ ކްރޫ މިހާރު ވަނީ އެ ރަށަށް ދަތުރުކޮށްފަ. ދީމާއަށް ވެފަ ހުރީ ކިހިނެއްތޯ ބެލުމަށް އެ ރޭގެ ރޭގަނޑެއްގެ އިޝާ ނަމާދަށްފަހު ޤުރުއާން ކިޔަވަން ފެށި. نستغفر الله ونتوب إليه، نستغفر الله ونتوب إليه، نستغفر الله ونتوب إليه، نستغفر الله. أعوذ بكلمات الله التامات. 12 މީހުން ކީރިތި ޤުރުއާނުގެ އެކި ސޫރަތްތައް ކިޔަވަމުން ދިޔައިރު، އެ ކުއްޖާޔަށް ދިޔައީ އުނދަގޫތައް ފޯރަމުން. ބޭރު ފުށުން ފެންނަނީ ދީމާ ކަމަށް ވިޔަސް، ބައެއް ފަހަރު ހަށިގަނޑު ތެރޭގައި ވަނީ އޭނައެއް ނޫން. أعوذ بكلمات الله التامة من كل شيطان وهامة ومن كل عين لامة. ބައެއް ފަހަރު އަތާ އަދި ފައިގެ އިނގިއްޔަށް ވާންވެ އުނދަގޫތައް ވަމުންދޭ. ލޮލުގެ ކަޅި ވަށައިގެން އެނބުރެމުންދޭ. شيطان وهامة ومن كل عين لامة. أعوذ بكلمات الله التامات. ކީރިތި ޤުރުއާނުގެ އަޑު ޖެހުމުން އުނދަގޫތައް ވަމުންދޭ. ބޭނުންވަނީ އެތަނުން ދުރަށް ދާން. ކުޑަކުޑަ ދީމާގެ މުޅި މުސްތަޤްބަލް އަނދިރިކޮށްލި މި ހާދިސާގެ އެންމެ ފުންމިނަށް ވާސިލްވުމަށްޓަކާ އޭނަޔަށް ގޯނާކުރާ ޖިންނިތައް އެތަނަށް ހާޒިރު ކުރުވަން ޖެހޭ. އޭނަޔަށް އުނދަގޫތައް ކުރަމުންދަނީ ކީއްވެތޯ އޮޅުން ފިލުވަން. އެކުއްޖާ ދޫކޮށްލާނީ ކިހިނެއް ހެދުމުންތޯ ހޯދަން. ކީއްކުރަންތަ؟ ތިނޯޑަކު ނުދައްކައްޗެ މަރާ ވާހަކަ ދެން. ކީއްކުރަން ތިއުޅެނީ؟ މީނަ ދޫކޮށްލަން މީނަ ދެން. ނުކުރާނަން. ދީމާޔަށް މި އުނދަގޫތައް ޖައްސާފަ ވަނީ ކިހިނެއް ހަދައިގެންތޯ ދީމާގެ ހަށިގަނޑުގެ ތެރެއިން ވާހަކަ ދައްކަމުންދާ ޖިންނިއާ ސުވާލު ކުރި. ވާހަކަ ދައްކަން. ބުނެބަ ކިހިނެއް ހެދިޔަކަން ދޫކުރަން. ބުނެބަ. ކޮބާ ބޭނުމީ ކަލޭމެންގެ؟ ކިޔެވުން ގެއްލުވާލަން. އެ އަޑުން ކަލޭ ވާހަކަ ދައްކާ. ކޮބާ ބޭނުމީ ކަލޭގެ؟ އެ؟ ހިތްވަރު ހުރިޔާ ނުދޭ. މި ބުނީއެއްނޫންތަ؟ ކަލޭ ގެއްލުވާލެވޭނެތަ؟ ކިޔެވުން ގެއްލުވާލެވޭނެތަ އޭނަގެ؟ ކިހިނެއްކަން ގެއްލުވާލާނެ؟ ދުވަހަކުވެސް ނުކިޔެވޭނެ. އެ ކިހިނެއް ކަލޭ އެނގޭނެ ކުރިއަށްވާ ކަންތަކެއް ނޭނގޭނެ ކަލޭ. އަހަރެން ދުނިޔޭގަ ހުއްޓަކަށް ލާއިގެން ނުކިޔަވާކަށް. މިކަން ކުރީ ކާކުތޯ ސުވާލު ކުރެވުނު ނަމަވެސް، މި ސުވާލަށް ޖަވާބު ދޭކަށް ބޭނުމެއް ނުވޭ. ޖަވާބު ނުދޭންވެގެން ދީމާގެ ހަށިގަނޑުގެ ތެރެއިން ނުކުމެގެން ދޭ. ގިނަ އިރުތަކެއް ވަންދެން ކިޔަވައިގެން ދީމާގެ ހަށިގަނޑުގެ ތެރެއަށް އެ ޖިންނި ވަން ނަމަވެސް، ކުޑަ އިރުކޮޅެއް ފަހުން ހަށިގަނޑު ދޫކޮށް ހިނގައްޖެ. ނުދޭ، ނުދޭ، ނުދޭ. ދާކަށް ނުވެއްނު. އޭ، އާދެބަ. އެއްވެސް ކަމެއް އޮޅުން ފިލުވޭ ގޮތެއް ނުވި. އެހެން ކަމުން އަނެއްކާވެސް ޤުރުއާން ކިޔަވަން ފަށައިފި. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والصافات صفا. فالزاجرات زجرا. فالتاليات ذكرا. إن إلهكم لواحد. رب السماوات والأرض وما بينهما ورب المشارق. إنا زينا السماء الدنيا بزينة الكواكب وحفظا من كل شيطان. ޤުރުއާން ކިޔަވަން ފެށުމާއެކު އިރުގަނޑެއްފަހުން އަނެއްކާވެސް ދީމާގެ ހަށިގަނޑު ތެރެއަށް ޖިންނި ވަދެއްޖެ. އެއަށްފަހު ބުނީ ވަރަށް ހައިރާން ކުރުވަނިވި ވާހަކައެއް. ގޭގެ ބިއްދޮށުގަ ހުރި ގަހެއްގެ ގޮފިގަނޑުގަ ހަރުފައެއް އޮތް ވާހަކަ. ކިހިނެއް ވެފަ އޮތީ ހަރުފައެއް؟ ރުޅިއައިސްތަ ތިންނަނީ؟ އޭ؟ ބަލައްޗޭ. އަހަރެން އަތުން އެއްޗެއް ފެންނަންޏާ ބުނައްޗޭ އިނގޭ. ކިޔަވަމުން ދަނިކޮށް ކޮޓަރި ތެރެއިން އެއްޗެއް ފެންނަން ފަށައިފި. ކިހިނެއް ވީ؟ ކިހިނެއް ވަނީ؟ ތޯ؟ ވާހަކަ. އޭ. އޭ. ކޯޗެއް ފެންނަނީ ވާހަކަ؟ ކޯޗެއް ފެންނަތީ ހެނީ؟ ބަޓަފްލައި. ބަޓަފްލައިގެ. އޭތި ކިހިނެއް ހަދަނީ؟ ނުހީ ވާހަކަ ރީއްޗަށް ކިޔާދީ. ކޯޗެއް ފެންނަނީ؟ ކޯޗެއް ފެންނަނީ؟ ރޭގަނޑުގެ ދަން އެ ވަގުތު އެތަނަށް ކޮކާލެއް އަތުވެއްޖެ. ދީމާގެ ސަމާލުކަން ކޮކާލަށް ހުއްޓުނު. އެހެން ނަމަވެސް އެއީ ކުޑަ އިރުކޮޅަކަށް. އެ ކީއްކުރާ ބަޓަފްލައި؟ ކޮބާ ހަރުފަ؟ އޭތި ބަޓަފްލައި ކަރާބެ ކާކުތޯ އެއީ؟ އޭތި ބުނީ ހަރުފައެކޯ އެއީ. އޭ؟ ހަރުފައެކޯ އެއީ. ކޮބާ ހަރުފައި؟ އޭތި. ބަޓަފްލައި ވެސް އެއީ. ބަޓަފްލައި ކާކުތޯ އަހާބެ؟ ބަޓަފްލައި ނުބުނާނަމޭ. ނުބުނާނަމޭ. އޭރު ފެނުނު ކޮކާ މިހާރު ދީމާޔަށް ގެއްލިއްޖެ. ތަކުރާރުކޮށް ސުވާލު ކުރި ނަމަވެސް، ދީމާޔަށް މިހާރަކު އެ ކޮކާލެއް ނުފެނޭ. ފެންނާނެ ދޯ ބުނާތަ؟ އޭނަ ދެންމެ ބޭ ކޮކާ ނުފެންނަމޭ މިތާ އިންނަ. އޭނަ ދޮން ކުލަ ކަޅު ކުލަ ކޮކާލު. ނުފެނޭ ހަމަ. އޭ؟ ރަނގަޅަށް ދޯ ހުޅުވާ ބަލާލަ. ނުފެނޭ. ފެންނާނެ. ނުފެނޭ. މިތާ ހުރިހާ އެއްޗެއް ފެނޭ ކަމު. އޭ، މި ފެންނާނެ ކޮކާ. އޭކެއްވެސް ޖިންނިއެއް ނޫން ވިޔަ. ފެންނާނެ އަހަންނަސް ފެނޭ ވިޔަ މޭނެ. އެހެން ނަމަވެސް، ގޭގެ ފުރާޅުގެ ދަށުގަ ހުރި ލަކުޑި ފަތީގައި އިން ކޮކާ އޭރު ހުރީ ފެންނަން. އެ ކޮކާ ކެމެރާއަށް ވެސް ވަނީ ރެކޯޑް ކުރެވިފަ. އެ ކޮކާލުގެ ހަގީގަތް ބުނެދޭކަށް ނޭނގޭ. އެހެން ނަމަވެސް، އެކަހަލަ ކޮކާލެއް ދީމާގެ ގޭ ކައިރިން އާއްމު ގޮތެއްގަ ރޭގަނޑު ފެންނަކަން ބައެއް މީހުންނަށް ފާހަގަކުރެވޭ. ދޭކައްޖެއް ވެސް. އެންމެ ދަށަށް އޭނި ކޯޗެއް ފަތީ؟ ކޯޗެއްތަ؟ އޭނި ކޯޗެއްތަ؟ ކަޅު ކުލަ، ދޮން ކުލަ ފާޑަށް. އޭ ކިހިނެއް ވެފަ އިން ތަނެއް މީ؟ ނެތް އެއްޗެއް. އޭ ކޯޗެއް؟ އޭނަ ބޮއްކާދީމަ ތަންކޮޅެއް މިކޮޅަށް އޭނަ ފަތިގަނޑު އޭނި ކޯޗެއް؟ ނެތޭ. ފެންނާނެ ތުމަ ދޮގު ނަހަދަބެ. ފެންނާނެ. އާ، މުނާ ލޯ މަރަން އޮތީ ދޯ. ދޮގު ނަހަދަ. ނުފެނޭ. ފެންނާނެ. ތުމަ ތެދުމަ. ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮކާ އައި ވަގުތު އެ ކޮކާ ދެއްކީ އަސްލު ދީމާއެއް ނޫން. ބޭނުމަކީ އެތަނުގަ ތިބި މީހުން އިތުރަށް އޮޅުވާލަން އުޅުން ކަމުގަވެސް ވެދާނެ. ގާތްގަނޑަކަށް 3 ގަޑިއިރެއްހާއިރު އެރޭ ކިޔެވުމަށްފަހު ކިޔެވުން ނިންމާލައިފި. ކުރިން އެނގިފަ ނެތް އެތައް ކަމެއް އެނގިއްޖެ. ކިޔެވުން ނިންމާލުމަށްފަހު ދީމާޔަށް އުނދަގޫކުރާ ޖިންނި ދީމާޔަށް އެންމެ ފުރަތަމަ ފެނުނުއިރު ހުރި ގޮތާ އެ ކަންތައްތައް ވީގޮތް އޭނާ އެރޭ ކިޔައިދިން. އެ މާލެ ދިޔަ ފަހުން ދޯ އެއްޗެހި އެގޮތަށް ތިބަ ފެންނަނީ. ދެން ރަށުގަ އުޅުނުއިރު ފެންނަނީ ބޮޑު ބޮޑުކޮށް ހުންނަ ހިޔަންޏެއްހެން ހުންނަ. އެ އެންމެ ފުރަތަމަ ދޯ. ދެން މޭގަ ރިއްސާނެ ފުރަތަމަ. ދެން ނުވޭ އެއްވެސް ގޮތެއް. ދެން ހުންނާނީ ވަރުބަލިވެސް ވެފަ. ވާހަކައެއްވެސް ނުދެއްކޭނެ މާ ވަރުބަލިކަން. ދީމާޔަށް ފެންނަ ޖިންނި ހުންނަ ގޮތް 11 އަހަރުގެ ކުޑަކުޑަ ދީމާ ސިފަކޮށްދިން. ހުންނާނީ ބޮޑު ބޮޑު ފިޔަގަނޑެއް ލާފަ، ދެ ދަޅު ލާފަ. ބްލެކް. ދެން ހުންނާނީ ފާޑެއްގެ އެއްޗެއް ގަންފަ. އައިސް ހުންނާނީ ވަރަށް ފަކުރު ގަންނަ ވައްތަރަކަށް ހުންނާނީ. 6 އިނގިލި. މިތާ އިންނަ މަސައްކަތް ނުކުރާނީ. މިތާ. ދުވަހަކުވެސް ބިންމައްޗަކަށް ނުވެ ފައިވާނެ. އެމީހުން ކަނާތެއް ވެސް ބޭނުމެއް ނުކުރާނެ، ވާތް ބޭނުން ކުރާނެ އަބަދު. ކަނާތުން ފާރަށް ދޯ ދެން އެއްޗެއް ވެސް ނުނަގާނެ ކަނާތަކުން. މިއީ އެއްވެސް މީހަކު ކިޔައިދީގެން، ބުނެދީގެން ދީމާ ދައްކާ ވާހަކައެއް ނޫން. ދީމާޔަށް ފެންނަ އަދި އުނދަގޫ ކުރާ ޖިންނި ހުންނަ ގޮތް ކުރަހާފަ ދައްކާދިނުމަށް ބުނެވުނު. ނޭނގޭނެ. ނޭނގެ. ހަމަ ހުވާ ނޭނގެ. އެހެން ނަމަވެސް، އޭގެ ސިފަ ކުރަހައިގެން އިތުރު ގޯނާއެއް އަތުވެދާނެތީ ދީމާ ބިރުގަނޭ. އެހެން ނަމަވެސް، ތަކުރާރުކޮށް ބުނުމުން ދީމާޔަށް ފެންނަ ޖިންނި ހުންނަ ގޮތް އެ ކުއްޖާ ކުރަހަން ފަށައިފި. ކުރަހަމުން ދިޔައިރު ބައެއް ފަހަރު ދީމާގެ ނަޒަރު ދިޔައީ އެހެން ދިމާލަކަށް ހުއްޓެމުން. ކުރަހަން ފެށުމުން އެ ވަގުތުވެސް ދީމާޔަށް އުނދަގޫ ކުރެވޭތޯ މަސައްކަތް ކުރި. ކުރަހާ ނިމުނުއިރު އޭގެ ސިފަ ހުރީ ކުރިން ދީމާ ކިޔާދިން ގޮތަށް. މިއީ އެއްވެސް މީހަކު ކުރިން ކިޔާދީގެން، ބުނެދީގެން ދީމާ ކުރެހި ކުރެހުމެއް ނޫން. 11 އަހަރުގެ ކުއްޖަކަށް ފެނުނު މަންޒަރާ ތަޖުރިބާ ކުރެވުނު މި ކަންތައްތަކަކީ ހުދު އެ ކުއްޖާ އަމިއްލަޔަށް ސިފަކުރި އެއްޗެހި. އެހެން ނަމަވެސް، މި ކަންތައްތަކަށް އަނެއްކާވެސް އިތުރު ހައިރާންކަމެއް ލިބިގެންދަނީ، އެރޭގެ ދަންވަރު ދީމާގެ ފަރާތުން ފެނުނު އާދަޔާ ހިލާފު ކަމަކުން. އެރޭ ދީމާ ނިންދަވަންވެގެން އުޅެނިކޮށް، ގެއިން ނުކުމެގެން ކުއްލިއަކަށް ހިނގައިގަތީ ރަށު ތެރެޔާ ދިމާލަށް. އެކަމަކު އެއީ ދީމާއެއް ނޫން. އެ ކުއްޖާގެ ހަށިގަނޑަށް ބާރު ފޯރުވަމުންދާ ފަރާތް. ކުއްލިއަކަށް ހިނގައިގަތީ ދީމާޔަށް ސިހުރު ހަދަމުންދާ ކަމަށް ކުރީއްސުރެވެސް ބުނަމުންދާ ގެޔާ ދިމާލަށް. ދީމާގެ ހަށިގަނޑުގައިވާ ފަރާތުގެ އަސްލު ނަމަކީ އަބިއަލް. ދީމާގެ ހަށިގަނޑުގައިވާ ޖިންނި ބޭނުންވެގެން އުޅެނީ ކޮން ކަމެއްކަން އެނގިގެން ދަނީ ދެން އޭނާ ބުނާ ވާހަކައިން. އެމީހުން އަހަރުން ގޭގެއަށް ފޮނުވަނީ ކާކަށް ބޯކަށް ނުދޭ. އަނެއްބައި ކަމެއް ގެންގުޅޭ އަޅެކޭ. ކިޔާދީ. ހުރިހާ އެއްޗެއް ބަރާބަރަށް ކިޔާ. މަސް ކެވުނީ މި މައިން އޭރު ކިޔާދޭ. އޭ މައިން ގެނެސް މިތާ މައިން ބާއްވާ. އޭރު މަސް ދޫކޮށްލާ މިރޭ ދާނެކެ ނާ މަސް. ވާހަކަ ވެސް ނުކިޔާ ކިޔާދޭ. ވާހަކަ ވެސް ނުކިޔާ. ހަމަ ކާދާ، ހަމަ ކާދާ ގޮތަށް އެކަމަކު ބަންދު ކުރެތި، ބަންދު އުމުރު ދުވާ ދޫކޮށްލާ ދާ. ތިޔަ ނުކާނަ. މިރޭ ނިދާޖެ މިއަދު މިހެން ބާވައި. އައްދެ. މަޑުމަޑު ވާނެ ދޯ. އެރޭ ދީމާގެ ފަރާތުން ފެނިގެން ދިޔައީ 11 އަހަރުގެ ކުޑަ ކުއްޖެއްގެ ފަރާތުން ނުފެންނާނެ ފަދަ އާދަޔާ ހިލާފު ކަންތައްތަކެއް. އެތައް ސުވާލެއް އުފެދޭ ބިރުވެރި ކަންތައްތަކެއް. އަނިޔާ ކުރަނީ. ބަލާބަ. ބަލާބަ މިއޮއް އަތުގަ ލޯވަޅެއް. ދީމާ އުޅެނީ ފާޑެއްގެ ބަޔަކު ވަރަށް ބަލިވެފަ ބައިވަރު މީހުން ތިއްބަސް ތިބި. އެއީ މީގެ ކުރިން ފެންނަ ދީމާޔާ މުޅިން ތަފާތު ކުއްޖެއް. ވާހަކަޔާ ބަސްމަގުވެސް މުޅިން ތަފާތު. ފަތިސް ވަންދެން ތަފާތު އެތައް ވާހަކައެއް ދައްކަން ދީމާ ހުރިއިރު، އެއީ މީގެ ކުރިން ފެންނަ ދީމާ ނޫންކަން އެނގޭ. ރަށު ތެރޭގަ ހިނގާފަވާ ބައެއް ކަންތައްތައް ވެސް ދިޔައީ ކިޔާދެމުން. 11 އަހަރުގެ ދީމާޔަށް ނޭނގޭނެ އެތައް ވާހަކަތަކެއް. ތަފާތު އެތައް ވާހަކައެއްގަ އެންމެންގެ ނިދި ގެއްލިފަ ވީ ނަމަވެސް، އެރޭ ދީމާޔަށް ނިދީގެ ކުޑަވެސް އަސަރެއް ނެތް. އެހެން ނަމަވެސް، ގައިގެ ވަރު ދޫވެގެން ގެޔަށް ވެއްދީ ފަތިސް ނަމާދަށް ބަންގި ގޮވި ފަހުން. އެރޭ ޤުރުއާން ކިޔެވުމަށްފަހު ދީމާޔަށް ޖިންނީގެ އުނދަގޫތައް ޖެހުން ފަހުން ކުޑަވެގެން ދިޔަ. އެހެން ނަމަވެސް އަދިވެސް މުޅިއަކުން ސަލާމަތެއް ނުވެވޭ. އެ ހަނދާންތަކުގެ ބިރުވެރިކަން އަދިވެސް ހުރީ އެ ކުޑަކުޑަ ދީމާގެ ހިތުގަ ބިންވަޅު ނެގިފަ. އިންތިޒާރު ކުރެވެނީ އެހެން ކުދިންނެކޭ އެއްގޮތަށް ސްކޫލަށް ގޮސް ކިޔަވާ މަޖާކޮށް އުޅެވޭނެ ދުވަސްތަކަކަށް. އިރުއަރާ އޮއްސޭ ކޮންމެ ދުވަހެއްވެސް ކުރިއެކޭ އެއްގޮތަށް އާދައިގެ ދުވަހަކަށް ވުން. އެ ފެނުނީ ރަނގަޅު ކަންތައް.